นกพงศกร กับโตละครลับอรชร ทนต่อกระแสสังคม และต่อกระแสความเรียกร้องต้องการของน้องอะอายบ่ได้ ก็เลยกลับคืนขึ้นสู่เวทีอีกครั้งหนึ่ง กราบทักทายสบายดี FC ทุกๆท่าน FC ทุกๆคนเนาะ มาพบมาพ้อกับข้อยเจบ่าวลาว คลิปนี้ พบพ้อกันในช่วงสายๆบ่ายๆ ทุกคนพากันกินข้าวกินน้ำแล้วหรือยัง บางคนก็กำลังเลิกเวียกเลิกงาน กำลังเดินทางไปยังที่ร้านอาหาร อยู่ใกล้ออฟฟิศ อยู่ใกล้ที่ทำงานเนาะ บางคนก็ยังบ่ทันเลิกการเลิกงานเนาะ บางคนก็สู้หลังสู้หน้าฟ้าสู้ดินอยู่ทางท่งทางท่า บางคนก็อยู่ในห้องออกห้องแอร์เนาะ ก็ขอให้ทุกคนอยู่ตลอดปลอดภัย แคล้วคลาด มีเงินมีทองไหลมาเทมาเนาะ ทักทายสบายดี พบกับเจบ่าวลาวครั้งนี้ก็เป็นช่วงสายๆบ่ายๆ อากาศก็ค่อนข้างร้อน ผู้ใดอยู่ในห้องแอร์แน่ก็จะสบาย ผู้ใดอยู่ท่งอยู่ท่าอยู่นาก็จะทุกข์จะยากแน่จักหน่อยหนึ่ง แต่ว่าก็อดเอา เดี๋ยวมันก็จะผ่านพาไป รอท่าอีกเพียงแต่ 2 เดือนเท่านั้นเนาะ เกิดอัคคีภัยไฟไหม้หลายบ่อนหลายที่อยู่ทางประเทศลาว บ่ฮู้ว่าอยู่ทางฝั่งไทยมีเหตุการณ์แบบนี้บ่ เจบ่าวลาวหาก็เฮ็ดคลิปไปว่าว่างไป 2 วัน บ่มีไฟไหม้ แต่เหตุใดมื้อวานนี้เกิดขึ้นอยู่เขตล่องซาน เมืองล่องซาน แขวงไซสมบูรณ์ โอ้ย เสียหายอย่างหนักเนาะ นี่แหละเป็นจุดกำเนิดก่อให้เกิด PM 2.5 พัดผ่านเข้ามาสู่ประเทศไทยเนาะ เอ้า เฮามาเข้าสู่หัวข้อหลักของพวกเฮาดีกว่า เป็นเรื่องราวข้อมูลข่าวสารจากวงของเสียงวิหคนั่นเอง ท่านผู้ชมเนาะ จากนกพงศกร เพิ่นเคลื่อนไหวเมื่อประมาณ 10 ชั่วโมงก่อนหน้านี้เนาะ เพิ่นออกมาว่า อรชรขอรายงานตัวกับพี่น้องชัยภูมิค่ะ ตามใจเสียงหน้าเวที ตามใจลูกสาว ขัดใจเขามาหลายวันละครับเนาะ ขอเพียงแต่เพิ่นออกมาเคลื่อนไหวแบบนี้ มีคนมาให้ความสนใจหลาย มีคนมากดโป้ให้ กดไลค์ให้ 2,000 กว่า ป๊าดโธ่ แล้วมีคนมาคอมเมนต์ละเนระนาด ตัวอรชรนี่คือไผ มันโด่งมันดังมาจากเรื่องใด ท่านผู้ชมเนาะ จะเว้าได้ว่าตัวละครลับอรชรกลายเป็นเขาเอิ้นว่าแบรนด์ประจำตัวของนกพงศกรไปแล้ว ถ้าวงเสียงวิหคขาดน้องอะอาย ขาดนกพงศกร และขาดอรชร มันก็คงว่าบ่สมบูรณ์ ท่านผู้ชม มันบ่สมบูรณ์ มันจะบ่พูนสุข มันจะขาดๆเกินๆ คือจั่งใดบ่ฮู้เลย ท่านผู้ชมเนาะ เพราะว่าตัวอรชรนี่ มันกลายเป็นสินค้าตัวหนึ่งได๋ ปกตินี่มีแต่น้องอะอายกลายเป็นสินค้าตัวหนึ่ง แต่หลังจากอรชรมา อรชรได้จุดกำเนิดขึ้น และกลายเป็นสินค้าตัวที่สอง สามารถให้เสียงวิหคมีการตลาดเพิ่มขึ้น และมีสินค้าหลายสินค้าเพิ่มขึ้น ที่จะไปต่อรองแบ่งส่วนในตลาดวงการหมอลำได้ ท่านผู้ชมเนาะ เพราะฉะนั้นแล้ว นกพงศกรเพิ่นก็ประกาศยุติไปเกือบอาทิตย์หนึ่ง ท่านผู้ชม เกือบอาทิตย์หนึ่ง เพิ่นบอกว่าคันถ้ากรณีว่าเจ้าภาพเจ้าการเจ้างาน ก็สามารถสั่งได้ อยากได้ตัวละครลับอรชรก็สามารถสั่งได้ บอกเพิ่นได้ เพิ่นก็จะจัดให้เนาะ แต่ว่าน้องอะอายก็ขอพ่อหลายมื้อแล้วว่าอยากได้ตัวอรชรนี่มา อยากให้พ่อแสดงเป็นกะเทย อยากให้พ่อแสดงเป็นอรชร แต่ว่าด้วยเหตุผลอีหยังบางอย่าง อันนี้เฮาก็บ่ฮู้ เฮาเป็นคนนอกเนาะ ว่าสาเหตุย้อนอีหยังนกพงศกรจึงบ่อยากแสดงตัวละครอรชร แต่สำหรับข้อยแล้ว ตามที่ข้อยสังเกตเบิ่ง ตามที่ข้อยเคยเบิ่ง แล้วก็วิเคราะห์ของวงการหมอลำ เฮ็ดข่าวเกี่ยวกับวงการหมอลำมาหลายเดือนแล้ว เกือบจะฮอดปีแล้ว แต่ข้อยก็สังเกตได้ว่าเนาะ ทางเสียงวิหคนี่เพิ่นจะเปลี่ยนรูปแบบการแสดงไปตลอด ในปีปีหนึ่งนี่ ในฤดูกาลฤดูหนึ่งนี่ เพิ่นจะเกียมไว้จักสามสี่ตัวละครเนาะ บทเรื่องก็เช่นเดียวกัน เรื่องลำลอกลำเรื่องก็เช่นเดียวกัน เพิ่นจะเอาเรื่องนี้ 2-3 เดือน เอาเรื่องนี้เดือนหนึ่ง แล้วก็เปลี่ยนเป็นเรื่องใหม่ เพื่อว่าบ่ให้มันมีความจำเจ ถ้าหากว่าแสดงแต่เรื่องเดียว แสดงตัวละครตัวเดียวหั้น เดี๋ยวพี่เดี๋ยวน้องมันจะเกิดความเบื่อความหน่าย บอกว่าปัญญาบ่มีบ่ จะแสดงแต่เรื่องเก่าหมดปีหมดชาติ คือบ่เปลี่ยนเรื่องใหม่แหน่เนาะ เห็นเวทีใดก็แสดงเรื่องเก่า คันคือว่ายุคในเมื่อก่อนโอเค แสดงเรื่องเก่าหมดฤดูกาลโอเค แม่นถูกต้อง ได้อยู่ ใช้ได้ แต่ว่าปัจจุบันนี่นะ มันโลกโลกาภิวัตน์ โลกแห่งโซเชียล เจ้าไปแสดงอยู่บ้านโนนแต้ ยกตัวอย่างว่าอยู่บ้านโนนแต้ ก็จะมีแต่คนบริเวณบ้านโนนแต้หั้นได้ฮับได้ฮู้เมื่อก่อนใด แล้วเฮาก็ไปแสดงเรื่องเก่านี่แหละ 100 งานก็แสดงเรื่องเก่า มันคนก็หัว คนก็สนุก แต่ว่าทุกมื้อเจ้าไปแสดงอยู่ ยกตัวอย่างเจ้าไปแสดงอยู่ขอนแก่น คนอยู่อยุธยาพุ้นก็เบิ่งเห็น คนอยู่ภาคใต้ก็เบิ่งเห็น เป็นเรื่องเดียวกัน แล้วเจ้าไปแสดงอยู่ภาคใต้ มันแสดงเรื่องเดียวนี่ เขาก็สิว่าเขาก็ โอ้ย ขี้คร้าน บ่อยากเบิ่งแล้ว แสดงแต่เรื่องเก่า มื้อนั้นก็แสดงกันเรื่องนี้ มื้อนี้ก็แสดงอยู่เรื่องนี้ มันเป็นเรื่องเก่า ถึงว่าสถานที่ใหม่ แต่ทุกคนก็เห็นแล้ว เพราะว่าได้อัพคลิปลงโซเชียลไป คนก็ฮับก็ฮู้ เพราะฉะนั้นแล้ว นกพงศกรจึงคิดว่า น่าจะเปลี่ยนรูปแบบการแสดงใหม่ สลับสับเปลี่ยนกัน ให้มันมีหลายบท หลายวรรค หลายตอน หลายตัวละครลับ เพื่อบ่ให้พี่น้องจำเจและก็รำคาญ มันจึงก่อให้เกิดนกพงศกรออกแนวคิดแนวนี้แล้วก็หยุดไปเนาะ เกือบเป็นทิดหนึ่ง บัดนี้นกพงศกรกับอรชรได้ก้าวเข้ากลับคืนมาจากขึ้นเวทีแล้ว ได้ออกมาประกาศ หลังจากนั้น FC แฟนคลับเห็นประกาศแล้ว ก็เข้ามาดีอกดีใจและมาแสดงความคิดความเห็น เจบ่าวลาวจะยกเอาออกมาส่วนหนึ่ง ไปฟังกันเลย ผู้นี้เพิ่นว่า บ่แม่นหนูลืมบทแล้วติพี่ ว่าซั่นเด้ โอ้ บ่ลืมดอก อาทิตย์เดียวเนาะ อรชรที่รัก ว่าซั่น อยากไปกอดแล้ว มีจำบทได้บ่น้อบาดนี้ คิดถึงอรชรค่ะ มาแล้วอรชรคนสวย คิดถึงอรชรค่ะ ถูกใจลูกสาวละบาดนี้ อยากดู ไปให้กำลังใจอรชร คิดถึงอรชรค่ะ ว่าซั่นเด้ อรชรที่รัก ว่าซั่น จ้ะ คนสวยอรชร อยากเบิ่งคักจ้า สมใจอยากแล้ว รักนะอรชร โอ้ย มีแต่คนส่งมาถูกใจ อะอายแล้ว จ้า นางมักเรื่องนี้ ลูกสาวอยากด่าพ่อในบทบาท น่ารักมากเลย ลูกสาวน่ารัก ดีใจมากเลยที่พ่อจ๋าลำเรื่องอรชร เอาเนาะ เอาเรื่องความคิดความเห็นของบรรดา FC แฟนคลับมาฝากมาต้อนกันเพียงส่ำนี้ โอ้ ในบทเรื่องอรชรนี่มันจะมีน้องอะอายขึ้นไปแจมนำแม่นบ่ ได้ไปต่อปากต่อคำกัน มันก็เลยเฮ็ดให้เกิดความสนุกสนาน ในเมื่อพ่อบ่ลำเรื่องนี้แล้ว มันก็เลยก่อให้น้องอะอายบ่มีบทไปควบคู่กับพ่อพอปานใด ก็เลยว่าลูกเคืองแค้นใจ อยากให้มีบทนี้คืน เพื่อจะได้ไปอยู่เคียงคู่พ่ออยู่บนเวทีนั่นเอง ท่านผู้ชมเนาะ เอาแสดงความดีอกดีใจนำ FC แฟนคลับ ผู้ที่ครองคอยตัวละครลับอรชรได้กลับมาแล้วเด้อ ฝากทุกคนกดไลค์กดแชร์กดติดตามเพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้สบายดี